ชวนให้คิดอนิจจัง ทุกสิ่งไม่ยั่งยืนจีรัง ย่อมผุพังตามกาลเวลา จะฝืนให้ยัง สมชาย ถามปัญหาเถิดเอ่ย จะเฉลยให้สุนทร ฝากธรรมนี้มาช่วยย้ำเตือน อย่าลืมอย่าเลือนน้ำคำที่พร่ำสอน สังคมวุ่นวาย สุดแสนอาวรณ์ หวั่นกลัวโลกจะรุ่มร้อน หวั่นธรรมจะลับลอย คืนไหนถ้ามีเวลาว่าง จดหมายมาบ้าง อย่าทำเงียบเฉย หรือโทรศัพท์เข้ามาติชมเชย ถามปัญหาเถิดเอ่ย จะเฉลยให้สุนทร ฝากธรรมนี้มาช่วยย้ำเตือน อย่าลืมอย่าเลือนน้ำคำที่พร่ำสอน สังคมวุ่นวาย สุดแสนอาวรณ์ หวั่นกลัวโลกจะรุ่มร้อน หวั่นธรรมจะลับลอย พลิ้วเพลงธรรม ถูกถ้อยคำเข้าถึงจิตใจ ฟังรายการวิทยุเสียงใส ส่งถึงใจไปสู่ปลายนา สารธรรม น้อมนำองค์พระศาสดา บอกผู้คนทั่วลา หันมาเข้าวัดฟังธรรม คลื่นเสียงนี้เป็นคลื่นธรรมะจากใจ ส่งถึงบ้านใกล้บ้าน ขอถวายความเคารพแด่พระเถระครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์เจ้าต๋นเจ้าองค์ ขอเจริญพรกับศรัทธาสาธุชนทุกท่านตี้เข้ามาติดต๋ามรับชมรับฟังรายการสารธรรมยามดึก ตางสถานีวิทยุออนไลน์ของวัดสันทรายในช่วงเวลายามดึกของวันนี้ แล้วก็ขอต้อนรับท่านผู้รับฟังตางก๋านลิงก์สัญญาณไปตี้สถานีวิทยุวัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ ตวยเนาะ คลื่น 104.50 เมกะเฮิรตซ์ ทุกท่านกั๋นตวย วันนี้อาตมาภาพพระครูวรสุตเขต เจ้าอาวาสวัดสันทราย ตำบลศรีดงเย็น อำเภอชัยปราการ จังหวัดเจียงใหม่ ก็ทำหน้าที่นำเสนอสารธรรมนำฝากกับทุกท่านใน เป็นเวลาของสารธรรมยามดึกจากตางสถานีวิทยุออนไลน์ของวัดสันทราย พบปะกับทุกท่าน ทุกวันจันทร์นะ ทุกวันจันทร์ก็มาพบมาปะกั๋นในยามดึกเนาะ วันนี้ก็ปะกั๋นในยามดึกของวันจันทร์ตี้ 1 เดือนพฤศจิกายน พุทธศักราช 2564 วันนี้ก็ตรงกับเดือนเกียงเหนือ แฮม เลข 1 ตังนั้นเนาะ ญาติโยมเนาะ วันตี้ 1 เดือน 11 แล้วก็ 11 ค่ำตวย แฮม 104.50 เลข 1 เดือน 11 แล้วก็ 11 ค่ำตวย แฮม 104.50 เลข 1 เดือน 11 แล้วก็ 11 ค่ำตวย แฮม 104.50 เลข 1 เดือน 11 แล้วก็ 11 ค่ำตวย แฮม 104.50 เลข 1 เดือน 11 แล้วก็ 11 ค่ำตวย รับชมรับฟังแล้วก็คอมเมนต์เข้ามากราบนมัสการเจ้าท่านพระครู รับชมรับฟังอยู่เจ้า สาธุเจ้า อนุโมทนาตวย อนุโมทนากับรับชมรับฟังในช่วงเวลานี้ตวย แล้วก็คอมเมนต์เข้ามาตวย สาธุ สาธุเจ้า แล้วก็แชร์ต่อไปแหมนึ่งแชร์เนาะ ขออนุโมทนา ก็เข้ามาจ้วยกั๋นกดไลก์กดแชร์กั๋นไปตวย คอมเมนต์ทักทายอู้จ๋าสนทนากั๋น แชร์กั๋นไปตวย คอมเมนต์ทักทายอู้จ๋าสนทนากั๋น แชร์กั๋นไปตวย คอมเมนต์ทักทายอู้จ๋าสนทนากั๋น แชร์กั๋นไปตวย คอมเมนต์ทักทายอู้จ๋าสนทนากั๋น แชร์กั๋นไปตวย คอมเมนต์ทักทายอู้จ๋าสนทนากั๋น แชร์กั๋นไปตวย คอมเมนต์ทักทายอู้จ๋าสนทนากั๋น แชร์กั๋นไปตวย คอมเมนต์ทักทายอู้จ๋าสนทนากั๋น มาพบมาปะกั๋นในยามเดิ็กๆ กั๋นอย่างอี้ก็เข้ามาอยู่เป๋นกู้เป๋นเกมกั๋นในยามเดิ็กเนาะ ญาติโยมทุกท่าน อนุโมทนากับตุ๊ตี้ใจ๊จื้อว่าอ้ามเนาะ เข้ามาตี้จ้วยกั๋นส่งโควิดปิ๊กบ้านปิ๊กจองหื้อกำ มาแล้วบ่ยอมปิ๊กบ้านปิ๊กจอง ญาติโยมทุกท่านก็มาพบมาปะกั๋นในช่วงก๋าลเวลานี้ ก็พบปะอู้จ๋าสนทนากั๋น ญาติโยมเมื่อตะวาผ่านไปนะ โอ้ย ตะวาปอฮอดมาวันนี้ก็ยังหันอยู่เนาะ ญาติโยมก็ฮาโลวีน ฮาโลวีน ญาติโยมเนาะ ก็มีก๋านแต่งเป๋นผีอะหยังกั๋น สะปะสะปัน ศรัทธาญาติโยมเนาะ ก็เปิ้นถึงว่า เออ บ่ว่างานไหนนะ ปี้ไทยก็เอาตวยเปิ้นหมดนะ บ่ว่าอะหยังก็ตวยเปิ้น ฮาโลวีนนี่เป๋นของตางตะวันตกนะ ญาติโยมเนาะ ตางฝรั่งเปิ้นนะ วันฮาโลวีน ฮาโลวีนนะ เป๋นนะ ตรงกับวันตี้ 31 ตุลาคมของทุกๆ ปี๋นะ ญาติโยม เป๋นวันฮาโลวีน ซึ่งก็ถือว่าเป๋นวันสิ้นสุดฤดูฮ้อนนะ ญาติโยมเนาะ เข้าสู่ฤดูหนาวนะ ก็ฮาโลวีนนะ มีขึ้นเปื้ออะหยัง เกิดมาจากอะหยังนะ เป๋นเรื่องของความเจื้อนะ ของตางฟากฝั่งตะวันตกนะ เพราะว่าวันเนี่ย วันฮาโลวีน 31 ตุลา เป๋นวันตี้มิติของโลกวิญญาณกับโลกมนุษย์เนี่ยนะ สามารถตี้จะเชื่อมต่อกั๋นได้ ดังนั้นนะ วิญญาณนะ ภูตผีปีศาจทั้งหลายก็จะเข้ามาสู่เมืองมนุษย์ มาแล้วภูตผีปีศาจทั้งหลายมาแล้วก็บ่ได้มาบ่ดายเนาะ ญาติโยม มาก็จะมาใส่สิงร่างของมนุษย์คนเฮา เพื่อตี้จะปิ๊กกลับฟื้นคืนมีชีวิตขึ้นใหม่นะ อันนี้เปิ้นก็เลยหาวิธีป้องกั๋นนะ บ่ว่าจะตี้ไหนใผก็ต๋ามเนาะ ญาติโยมเนาะ ก็กั๋วผีนะ กั๋วผีกั๋น เอ๊ะ จะเยียะจาใดดีนะ ก็เลยใจ๊วิธีก็คือ ดับไฟมืดหมด ศรัทธาญาติโยม บ่ใจ๊ไฟนะ เปื้อหื้ออากาศเย็น ซึ่งวิญญาณทั้งหลายนั้นบ่ชอบ นอกจากนั้นก็ยังแต่งหน้าแต่งต๋านะ ปลอมเป๋นผี เปื้อตี้จะหื้อวิญญาณผีตังหลายตี้มานั้นเข้าใจ๋ว่าเฮานั้นก็เป๋นผีเหมือนเขา อันเนี้ยศรัทธาญาติโยม หลอกกั๋นไปก็หลอกกั๋นมา ผีวิญญาณตังหลายก็หลอกเฮา เฮาก็หลอกผี ผีก็โดนหลอกเหมือนกั๋นนะญาติโยมเนาะ เขาก็เข้าใจ๋ว่าเป๋นผีเหมือนกั๋น ก็เลยบ่มาสิงร่างเฮา บ่มาหลอกเฮา อย่างเงี้ย ญาติโยมเนาะ เป๋นวันฮาโลวีนนะ ตี้ตางฟากฝั่งตะวันตก ตางฝรั่งเปิ้น เนี่ย เปิ้นทำกั๋น เฮาก็โตยแต่เน่อ ศรัทธาญาติโยม เอาเข้า เอาเข้า เกิดประเด็นเกิดขึ้นมาแถมแล้วนะ เปิ้นไปแต่งเป๋นชุดผีกั๋น เออ นางนั้นซ้ำไปแต่งเป๋นพระพุทธเจ้าแถมแล้ว ญาติโยมเนาะ เป๋นข่าว เป๋นคราว เป๋นเรื่อง เป๋นราวกั๋นแถมแล้ว เออ มันบ่น่าจะเยียะนะ ญาติโยมเนาะ ผ่อแล้ว โอ้ ก็บ่ฮู้กึ๊ดได้จะใดนะ ก็บ่ฮู้กึ๊ดได้จะใด ก็ว่าผีปีศาจต๋นใดเข้าไปสิงจิตสิงใจ๋เนาะ ถ้าคนธรรมดา ธรรมดาเฮานี่เยียะบ่ได้นะ ญาติโยมเนาะ เนี่ย ไปแต่งเป๋นพระพุทธเจ้า โอ้ เนี่ย ก็มาจากวันฮาโลวีนนี่แหละ ญาติโยมเนาะ เปิ้นแต่งเป๋นผี ตั๋วไปแต่งเป๋นพระพุทธเจ้า โอ้ มันน่าสักหน่อยเนาะ ศรัทธาญาติโยมทุกท่าน อนุโมทนากับโยมตี้จะอยากอกหักแต่อุปสรรคอยู่ตี้หน้าต๋าเนาะ เข้ามาติดต๋ามรับชมรับฟัง เข้ามาแล้วก็ช่วยกั๋นกดไลก์กดแชร์กั๋นไปเต๊อะเน่อ คนละแชร์ คนละแชร์เนาะ ญาติโยมทุกท่าน ก็เป๋นเรื่องเป๋นราวอย่างเงี้ยเนาะ ศรัทธาญาติโยม เรื่องของผีๆ สางๆ นะ อย่างตี้ได้จัดรายการไปคืนเมื่อตะวาเนาะ ก็ว่าเถิงเรื่องของผีนะ ถ้าเฮาจะกั๋วนั้นนะ ผีตี้เป๋นวิญญาณอย่างตังหลายนี่ บ่น่ากั๋วเต้าผีหกตั๋วนะ ก็คืออบายมุขทั้งหกนะ ตี้นำเสนอไปแล้วเนาะ ก็คือผีนะ ผีสุรายาเมา ผีแอ่วเมื่อคืน เมื่อค่ำเมื่อคืนนะ ผีนะ ผ่อมหรสพ ก๋านละเล่นนะ ผีเล่นก๋านพนัน แต่ผีก๋านพนัน ผีคบคนชั่วเป๋นมิตร ผีขี้เกียจขี้คร้าน โอ้ ผีหกตั๋วเนี่ยน่ากั๋วเหลือ น่ากั๋วเหลือนะ ผีวิญญาณทั้งหลายก่อน ญาติโยมเนาะ ถ้ามันเข้าสิงแล้ว โอ้ ชีวิตของเฮานี่บ่เจริญนะ บ่เจริญนะ ซึ่งจัดรายการไปแล้วก็มีผู้ตี้สนใจ๋สอบถามเข้ามาว่า เอ๊ะ ไอ้ตี้อบายมุขหกเนี่ยนะ ผีหกตั๋วเนี่ย พระพุทธเจ้านั้นทรงตรัสหื้อกับใผนะ คือสอนใผนั่นเองเนาะ เอาเรื่องเนี้ยมาตรัสมาสอนแสดงแก่ใผนะ ก็มีคนอยากจะฮู้เพิ่มเติมแถมแล้วนะ ก็เลยเอามาต่อในคืนยามดึกวันนี้ บ่ฮู้ว่าเปิ้นจะฟังหรือบ่ฟังวันนี้ อนุโมทนากับโยมตี้ใจ๋จื้อว่าของขวัญ เข้ามาติดตามรับชมรับฟังในช่วงเวลานี้ตวยนะ เข้ามาติดตามรับชมรับฟังกั๋นแล้วก็กดไลก์กดแชร์กั๋นไปตวย คอมเมนต์ทักทายอู้จ๋ากั๋นเข้ามาเนาะ ญาติโยมทุกท่านก็ เรื่องอบายมุขหกเนี่ย องค์สมเด็จพระสัมมาสัมพุทธเจ้าพระองค์ทรงแสดงทรงตรัสหื้อกับสิงคาลกมานพนะ ซึ่งเป๋นลูกของพราหมณ์ผู้นึ่งนะ ซึ่งในเรื่องเนี้ยปรากฏอยู่ในพระไตรปิฎก ในพระสูตรคือสิงคาลกสูตรนะ ถ้าศรัทธาญาติโยมอยากจะฮู้เถิงรายละเอียดนี่ก็ไปเปิดตู้พระไตรปิฎกอ่านผ่อ หรือบ่อั้นก็มีโทรศัพท์นะ มีโทรศัพท์อยู่ในมือแล้วก็เข้ากูเกิลนะ ลองพิมพ์ผ่อเนาะ สิงคาลกสูตร ก็จะปรากฏเรื่องราวเหล่านี้นะว่า ในครั้งพุทธกาลนั้น ในคราวตี้องค์สมเด็จพระสัมมาสัมพุทธเจ้าพระองค์ทรงตรัสรู้นะ ช่วงระยะเวลานึ่งเนาะ ก็ปรากฏว่ามีพระสาวกเพิ่มขึ้น เพิ่มขึ้น เพิ่มขึ้นจ๋น 60 รูปนะ เมื่อมีสาวก มีพระภิกษุนักขึ้น องค์สมเด็จพระสัมมาสัมพุทธเจ้าก็ส่งสาวกทั้งหลายเหล่านั้นออกไปประกาศพระศาสนา มาสัมพุทธเจ้าก็ น่ะ ส่งไปแล้วก็บอกแต่ว่า หื้อไปคนละเส้นทางเน่อ จะไปไปตวยกั๋น น่ะ ไปคนละเส้นทาง น่ะ ไปคนละเส้นทางแล้ว น่ะ แบ่งกั๋นไปคนละเส้นทาง น่ะ พอแบ่งเส้นทางหื้อสาวกตังหลายไปหมดแล้ว น่ะ องค์สมเด็จพระสัมมาสัมพุทธเจ้านั้น พระองค์ก็เสด็จไปสู่เส้นทางตี้จะไป น่ะ เมืองราชคฤห์ แคว้นมคธ น่ะ ซึ่งองค์สมเด็จพระสัมมาสัมพุทธเจ้าเกย น่ะ เกยได้หื้อกำมั่นสัญญา น่ะ กับพระเจ้าพิมพิสารไว้ในครั้งเมื่อออกบวชใหม่ๆ เนาะ ว่า น่ะ พระเจ้าพิมพิสารนั้นก็ขอกำมั่นสัญญาไว้ว่า ถ้าพระองค์ได้ตรัสรู้ฮู้แจ้งหันธรรมแล้ว ขอหื้อปิ๊กมาโปรดจาวเมืองราชคฤห์ น่ะ นี้เป๋นตี้แรก น่ะ ซึ่งพระองค์ก็บ่ละกำมั่นสัญญา ก็เดินทางมาตี้เมืองราชคฤห์ น่ะ ซึ่งในระหว่างตางตี้มาสู่เมืองราชคฤห์นั้น ก็ทรง เรียกว่าเข้าไปโปรดชฎิลสามปี้น้องเหียก่อน น่ะ เพราะว่าชฎิลสามปี้น้องเนี่ย ญาติโยมเนาะ เป๋น เรียกว่าเป๋นนักบวชตี้จาวเมืองราชคฤห์ แคว้นมคธเนี่ย ต่างหื้อก๋านเคารพนับถือ น่ะ ก็เลยตัดสินใจ๋ ต้องไปโปรดชฎิลสามปี้น้องเหียก่อน แล้วจาวเมืองตังหลายจะนับหันมาเจื้อฟังกำสอนของพระองค์ ก็ไปโปรดชฎิลสามปี้น้อง พอโปรดชฎิลสามปี้น้องเสร็จเรียบร้อย ก็ไปโปรดพระเจ้าพิมพิสาร ซึ่งพระเจ้าพิมพิสารนั้นเมื่อมีความเคารพศรัทธาเลื่อมใสแล้ว ก็จึงสร้างวัดแห่งแรกถวาย วัดแห่งแรกนั้นก็คือวัดเวฬุวัน สวนไม้ไผ่ น่ะ สร้างวัดถวายเสร็จเรียบร้อย ในวันนึ่ง องค์สมเด็จพระสัมมาสัมพุทธเจ้าก็เสด็จไปบิณฑบาตในยามเจ๊า ญาติโยมเนาะ ไปบิณฑบาตยามเจ๊า บิณฑบาตไปปรากฏว่า หันใส่มานพหนุ่มคนนึ่ง ซึ่งก็คือสิงคาลกะมานพนี่แหละ ญาติโยม นั่งอยู่ก๋างถนน ผ่อเนื้อตั๋วนี่ โอ้ เหมือนกับเตียวลุกตี้ไหนไก๋มา เหื่อย้อยหน้าย้อยหลัง น่ะ นั่งคุกเข่าอยู่ก๋างถนน น่ะ ก๋ำข้าวตอก ก๋ำข้าว ผุยไปตึงทิศตังสี่ แล้วก็ผุยขึ้นไปตังบน ผุยลงมาตังลุ่ม น่ะ องค์สมเด็จพระสัมมาสัมพุทธเจ้าจึงตรัสถาม ถามสิงคาลกะมานพว่า ดูก่อนสิงคาลกะ เธอก่ำลังเยียะอะหยังอยู่ สิงคาลกะมานพก็ตอบต่อองค์สมเด็จพระสัมมาสัมพุทธเจ้าว่า โอ้ ข้าแต่พระองค์ กระผมนี้ทำก๋านบูชาทิศ น่ะ ทิศตังหลาย น่ะ ทิศตังหกนี่แหละ น่ะ ทิศเบื้องซ้าย เบื้องขวา เบื้องหน้า เบื้องหลัง น่ะ ทิศเบื้องบน ทิศเบื้องล่าง ต๋ามกำตี้ป้อของกระผมเนี่ย ก่อนตี้จะสิ้นชีวิตลง ได้สอนเอาไว้ ได้ฝากเอาไว้ ว่าถ้าอยากจะหื้อชีวิตป๊นจากอุบัติเหตุเภทภัย จากสิ่งตี้เป๋นสิ่งชั่วร้ายตังหลาย น่ะ ชีวิตอยู่เย็นเป๋นสุขนี่ หื้อทำก๋านเคารพทิศตังหลายเน่อ นะ ฉะนั้นเนี่ย กระผมจึงทำต๋ามกำสอนกำบอกของบิดาของข้าพระองค์ พระพุทธเจ้านั้นก็จึงกล่าวว่า ดูก่อนสิงคาลกะ ก๋านตี้เธอนั้นเจื้อฟังกำสอนของบิดา ผู้เป๋นบุพการีนั้นเป๋นสิ่งตี้น่ายกย่อง แต่ว่าสิ่งตี้เธอก่ำลังทำอยู่เนี่ย เธอคงบ่ฮู้เถิงความหมายลึกซึ้งตี้บิดาของเธอเนี่ยได้ หมายถึง นะ ได้มีความหมายตี้ลึกซึ้งไปกว่านั้น นะ ซึ่งสิงคาลกมานพก็เลยทูลถามว่า ไอ้ความหมายตี้ลึกซึ้งของทิศตังหกเนี่ยมันคืออะหยัง นะ ญาติโยมเนาะ ซึ่งก่อนตี้พระองค์จะกล่าวถึงทิศตังหกเนี่ย พระองค์ก็กล่าวถึงว่า ถ้าเธออยากจะหื้อชีวิตของเธอเนี่ยมีความเจริญรุ่งเรืองแล้ว จะไปเข้าไปใกล้ปากทางแห่งความเสื่อม นั่นก็คืออบายมุขหก ผีหกตั๋วนั่นแหละ ญาติโยมเนาะ ตี้ได้กล่าวถึงไปในเบื้องต้นน่ะ หนึ่งคือจะไปเป๋น นะ นักดื่ม นะ จะไปเป๋นนักดื่ม จะไปถูกผีน้ำเมานี่เข้าสิง นะ จะไปหื้อผี นะ คือผีชอบแอ่วเมื่อค่ำเมื่อคืน นะ เข้ามาสิง นะ จะไปหื้อผีตี้มันชอบไปผ่อหนังผ่อละครตี้ไหนรื่นเริง นะ เข้าสิง นะ จะไปหื้อผีก๋านพนันเข้าสิง นะ จะไปหื้อผีคบคนชั่วเป๋นมิตรนี่เข้ามาสิง จะไปหื้อผีขี้คร้านเข้ามาสิง นะ ถ้าเธอทำได้อย่างเนี้ย ชีวิตของเธอเนี่ยจะเจริญ นะ องค์สมเด็จพระสัมมาสัมพุทธเจ้าก็ตรัสสอนไปอย่างนี้ แล้วก็อธิบายลึกเข้าไปถึงทิศทั้งหก ว่า ที่จริงทิศทั้งหกเนี่ย ตี้บิดาของเธอมีหมายถึงนั้นเนี่ย ทิศแรกคือทิศเบื้องบน นะ ทิศเบื้องหน้า ทิศแรกคือทิศเบื้องหน้า ทิศที่อยู่ต่อหน้าของเธอเนี่ย หมายถึงบิดามารดา หมายถึงป้อกับแม่ของเธอเนี่ย ผู้เป๋นบุพการี อันเนี้ยคือทิศเบื้องหน้า ทิศเบื้องหน้าคืออยู่ต่อหน้าของเธอ นะ ไปตี้ไหนเธอก็จะต้องหันป้อหันแม่เป๋นอันดับแรก นะ นั่นหมายถึงเป๋นบุคคลตี้เฮาควรเคารพบูชา และก็กระทำตอบแทนต่อเปิ้น นะ ผู้เป๋นบุพการีป้อแม่ บ่ว่าเธอจะไปตี้ไหน เธอก็ต้องผ่อไปตังหน้าตลอด นะ ฉะนั้นทิศเบื้องหน้านั้นหมายถึงป้อกับแม่ นะ ศรัทธาญาติโยม ทิศเบื้องหน้าหมายถึงป้อกับแม่ นะ คนตี้เป๋นลูกก็จะต้องทำหน้าที่ของลูกคือตอบแทนพระคุณของป้อของแม่ นะ เลี้ยงก๋ายเลี้ยงใจ๋ของเปิ้น นะ เมื่อมีชีวิตอยู่ ก็เลี้ยงเปิ้น เมื่อเปิ้นล้มหายต๋ายจากไปแล้วเลี้ยงวิญญาณ อันนี้เรียกว่าทิศเบื้องหน้า องค์สมเด็จพระสัมมาสัมพุทธเจ้านั้นยังกล่าวถึงความสัมพันธ์ผูกพันกั๋นตวยนะญาติโยมเนาะ เรื่องทิศตังหกเนี่ย ทิศเบื้องหน้าเนี่ย ป้อแม่มีหน้าตี้ตี้จะต้องทำต่อลูกจาใด ลูกจะต้องมีหน้าตี้กระทำตอบต่อป้อต่อแม่จาใด นะ ซึ่งมีอยู่ในเรื่องของทิศทั้งหกนี่แหละญาติโยมเนาะ ว่าความผูกพันความสัมพันธ์กั๋นระหว่างป้อกับแม่ นะ ป้อแม่แล้วก็ลูกตี้ผูกพันกั๋น ต่างก็มีหน้าตี้ตี้จะต้องทำต่อกั๋น นะ ป้อแม่ก็มีหน้าตี้ในก๋านตี้จะอบรมเลี้ยงดู มีหน้าตี้ในก๋านตี้จะเฝ้าดูแล นะ ดูแลทุกอย่าง นะ หื้อกับลูก ส่วนลูกก็มีหน้าตี้ในก๋านตี้ต้องทำตอบแทน นะ เมื่อป้อแม่เลี้ยงเฮาใหญ่มาแล้ว เฮาก็มีหน้าตี้ตี้จะต้องเลี้ยงดูป้อดูแม่ในคราวตี้เฮานั้นสามารถตี้จะตอบแทนเปิ้นได้แล้ว นะ บ่ใจ้ว่ารอหื้อเปิ้นจ๋นแก่จ๋นเฒ่าก่อน เฮาค่อยตอบแทน นั้นบ่ใจ้ นะ เมื่อใดตี้เฮาสามารถตอบแทนเปิ้นได้แล้ว ทำ นะ แม้เป๋นละเอ็กละอ่อนอยู่ นะ สามารถตี้จะจ้วย นะ กวาดบ้านถูเฮือน แบ่งเบาภาระได้ก็จ้วยไป จ้วยซักผ้า นะ จ้วยล้างถ้วย นะ จ้วยทำหุงหาอาหาร เนี่ยคือหน้าตี้ตี้จะต้องทำต่อกั๋นระหว่างป้อแม่ลูก ซึ่ง เป๋นสิ่งตี้เกื้อกูลต่อกั๋น อันนี้เปิ้นฮ้องว่าทิศเบื้องหน้า นะ ทิศเบื้องหน้าเป๋นทิศแรกตี้องค์สมเด็จพระสัมมาสัมพุทธเจ้าพระองค์ทรงตรัสกล่าวไว้ เพราะว่าเป๋นสิ่งตี้สำคัญ อยู่ตังหน้าเฮาเนี่ยนะ เมื่อใดก็ต้องผ่อหันนะ จะไปหื้อลูกนั้นเป๋นคนต๋าบอด ผ่อไปตังหน้าบ่หัน คือบ่หันพระคุณของป้อของแม่ อันนี้เป๋นทิศแรกนะ ทิศเบื้องหน้า ทีนี้มาเถิงทิศเบื้องขวา ทิศเบื้องขวานั้นหมายเถิงครูบาอาจ๋ารย์ ครูบาอาจ๋ารย์นั้นเปรียบเหมือนกับทิศเบื้องขวา ก็คือเปรียบเหมือนกับมือขวาของเฮา มือขวาเนี่ยส่วนใหญ่คนเฮาจะถนัดขวานะ มือขวานั้นจึงเป๋นมือตี้สำคัญนะ สามารถตี้จะยบกำทำอะหยังได้อย่างคล่องแคล่ว สะดวก แล้วก็แม่นยำ จึงเปรียบเหมือนกับครูบาอาจ๋ารย์ ครูบาอาจ๋ารย์นั้นเปิ้นมีหน้าตี้ในก๋านตี้จะนำเอาสรรพวิชาความฮู้ต่างๆ ตี้เปิ้นได้ฮ่ำได้เฮียนมาแล้วนะ นำมามอบหื้อ มาสั่งมาสอนมาอบรมหื้อกับลูกศิษย์ลูกหานะ อบรมพร่ำสอนด้วยจิตด้วยใจ๋ด้วยความเมตต๋า เพื่อตี้จะหื้อลูกศิษย์ลูกหานั้นได้มีวิชาความฮู้นะ ตี้จะสามารถเรียกว่าคุ้มครองตั๋วเก่าได้นะ ซึ่งในทิศเบื้องขวานั้น องค์สมเด็จพระสัมมาสัมพุทธเจ้าก็ตรัสกล่าวเถิงหน้าตี้ตี้จะต้องทำตอบแทนต่อกั๋นนะ ครูบาอาจ๋ารย์มีหน้าตี้สอนลูกศิษย์ลูกหานะ ด้วยความเมตต๋า อบรมพร่ำสอนทุกสิ่งทุกอย่างหื้อแล้ว ลูกศิษย์ลูกหาก็มีหน้าตี้ตี้จะต้องทำตอบแทนครูบาอาจ๋ารย์ นั่นก็คือจ้วยนะ หื้อครูบาอาจ๋ารย์ได้สบาย คือเป๋นคนตี้บ่ดื้อบ่ด้าน เป๋นคนตี้เจื้อฟังกำสั่งกำสอนของครูบาอาจ๋ารย์นะ เป๋นคนตี้ตั้งใจ๋นะ เฮียนหนังสือก็ตั้งใจ๋เฮียนนะ ญาติโยม แล้วก็จ้วยครูบาอาจ๋ารย์นะ เวลาหันเปิ้นกำอะหยังหนัก ก็เข้าไปจ้วยยบจ้วยกำนะ จ้วยผ่อนเบาภาระของเปิ้น อันนี้คือหน้าตี้ตี้มีต่อกั๋นระหว่างทิศเบื้องขวา นั่นก็คือลูกศิษย์ลูกหากับครูบาอาจ๋ารย์นะ ซึ่งองค์สมเด็จพระสัมมาสัมพุทธเจ้าก็ตรัสไว้อย่างนี้ คือทิศเบื้องขวานะ ทิศตี้สองแล้วเนาะ ทิศเบื้องขวา ทีนี้มาเถิงทิศตี้สาม ทิศตี้สามนั้นคือทิศเบื้องหลัง จากแขนขวาแล้ว ทีนี้มาเถิงตังหลังแล้ว ตังหลังหมายเถิงใผ ศรัทธาญาติโยม เฮาเอาใผอยู่ตังหลัง เฮาเอาใผซ่อนไว้ตังหลัง ตี้ซ่อนไว้ตังหลัง ตี้หมายเถิงทิศเบื้องหลังเนี่ย หมายเถิงบุตรภรรยา บุตรภรรยา สามี นี่คือทิศเบื้องหลัง จะใดบุตรภรรยาสามีจึงหมายเถิงทิศเบื้องหลัง ศรัทธาญาติโยม อนุโมทนากับต้านอาจ๋ารย์ธนพล ทองดีตวย เข้ามาติดต๋ามรับชมรับฟัง แล้วก็คอมเมนต์เข้ามาตวย สาธุครับ อนุโมทนาตวย บุตรภรรยาสามี หมายเถิงทิศเบื้องหลัง ทิศเบื้องหลังนั้น หมายเถิงว่าเฮาจะต้องทะนุถนอม จะต้องผ่อกอยดูแล นั้นหมายเถิงความตี้จะต้องมีหน้าตี้ต่อกั๋นนะ คนตี้เป๋นสามีก็จะต้องมีหน้าตี้ตี้จะทะนุถนอม ผ่อกอยดูแลรักษาน้ำจิตน้ำใจ๋นะ ของภรรยาของลูกนะ หมั่นเฝ้าทะนุถนอมนะ ดูแลนะ ซึ่งเอาลูก เอาสามีภรรยาไว้ตังหลัง หมายเถิงเอาตั๋วของเฮานั้นเป๋นตั๋วก๋ำบัง บ่หื้ออันตรายนั้น จะมาเถิงลูกเถิงสามีภรรยาตั๋วเก่า เหมือนกับลิงอะ ญาติโยมเนาะ ลิงนี่ศรัทธาญาติโยม มันก็เลี้ยงลูกของมันนี่นะ เลี้ยงลูกของมัน ก็จะต้องอย่างเงี้ย เอาลูกไว้ตังหน้าตวย ตังหลังตวยนะ อันไหนตี้ฮักไว้ตังหลังปู๊นน่ะ ศรัทธาญาติโยมเนาะ นะ ผ่อคอยดูแล ฉะนั้นเนี่ย ทิศเบื้องหลังนี่คือความตี้จะต้อง เรียกว่าคอยเกื้อหนุนซึ่งกั๋นและกั๋น ฉะนั้นในทิศเบื้องหลังเนี่ย องค์สมเด็จพระสัมมาสัมพุทธเจ้าก็จะกล่าวเถิงหน้าตี้ตี้จะต้องทำต่อกั๋นนะ สามีภรรยานะ มีหน้าตี้ตี้จะทำตอบแทนแก่กั๋นอย่างใด ลูกมีหน้าตี้ตี้จะตอบแทนอย่างใดเนาะ ศรัทธาญาติโยมก็กล่าวเถิงหน้าตี้ของกั๋นอย่างเนี้ยนะ ในทิศเบื้องหลังนะ จากนั้นเนี่ยมาเถิงทิศตี้สี่ ทิศตี้สี่นั้นคือทิศเบื้องซ้ายนะ ทิศเบื้องซ้ายนั้นหมายเถิงมิตร หมายเถิงเปื้อน ศรัทธาญาติโยม มิตรนั้นหมายเถิงเปื้อนนะ มิตรหมายเถิงเปื้อนตวย ซึ่งเปรียบเหมือนกับแขนเบื้องซ้าย ญาติโยม เปื้อนก็จะเป๋นบุคคลตี้คอยตี้จะเกื้อหนุนจ้วยเหลือเฮา คอยประคับประคองเฮาแหมด้านนึ่งนะ นอกจากขวามือซึ่งหมายเถิงครูบาอาจ๋ารย์เนี่ยเนาะ ตี้เป๋นแขนเป๋นข้างถนัดตี้หื้อวิชาความฮู้กับเฮานะ ได้ดำเนินวิถีชีวิตอย่างถูกทิศถูกทางแล้ว ก็ยังมีเปื้อนนะ มีเปื้อนซึ่งก็หมายเถิงมือในเบื้องซ้าย เป๋นแถมข้างนึ่ง มือแถมข้างนึ่งตี้คอยประคับประคองเฮา ในเวลาตี้เฮาล้มเซนะ ก็จะมีมือข้างซ้ายคอยประคับประคองไว้ ซึ่งก็หมายเถิงมิตร หมายเถิงเปื้อน อันเนี้ยศรัทธาญาติโยมนะ เบื้องซ้าย ทิศเบื้องซ้ายหมายเถิงเปื้อน เปื้อนสนิทมิตรสหายนี่แหละญาติโยม แต่ในความตี้เป๋นมิตร ดังตี้ได้กล่าวเถิงนั้น ก็จะต้องเลือกเช่นเดียวกั๋นนะ ถ้าเฮาเลือกผิด แขนข้างซ้ายแทนตี้จะเป๋นตั๋วประคับประคอง กลับกลายว่าจะเป๋นตั๋วตี้ทำหื้อเฮาเซถลาแล้วก็ล้มลงไป ก็เพราะว่าเฮาไปเลือกมิตรตี้บ่ใจ้เป๋นกัลยาณมิตร กลายเป๋นว่าเป๋นปาปมิตร เป๋นมิตรตี้บ่ใจ้เป๋นมิตรแท้ เป๋นมิตรเทียม มิตรปอกลอกนะ มิตรหัวประจบนะ ศรัทธาญาติโยม มันก็มีเหมือนกั๋นเนาะ ฉะนั้นแขนเบื้องซ้ายของเฮา เบื้องซ้ายของเฮาเนี่ยต้องเลือกดีๆ เลือกมิตรตี้ดี ถ้าบ่อั้นนี่ก็จะปาเฮาเข้าไปสู่ความเสื่อมได้ เหมือนกับในทิศหกนี่แหละ ในอบายมุขหกตี้กล่าวเถิงเมื่อตะกี้ ในข้อตี้ห้า ก็คือคบคนชั่วเป๋นมิตรนะ ดังนี้ได้กล่าวเถิง ฉะนั้นทิศตี้สี่นะ ทิศตี้สี่ ซึ่งหมายเถิงทิศเบื้องซ้ายนะ ซึ่งเปรียบเหมือนกับแขนข้างซ้ายของเฮา นั่นก็คือมิตรคือเปื้อนนะ ตี้จะคอยประคับประคองเฮา ศรัทธาญาติโยม มันบอกว่าในชีวิตของคนคนนึ่งเนี่ย จะปะกับมิตรแท้นะ จะปะกับมิตรแท้เนี่ย คนนึ่งเนี่ยปะได้บ่นักนะ เปื้อนตี้จะอยู่กับเฮาตลอด ทั้งในคราวตุ๊กข์และคราวสุข เปิ้นบอกว่าเมื่อใดตี้เฮาปะคนอย่างเนี้ย ปะเปื้อนอย่างนี้ ฮักษาไว้หื้อดีนะ ส่วนใหญ่เปื้อนตี้เฮามีนั้น จะเป๋นเปื้อนตี้อยู่กับเฮาในยามสุขเต้าอั้น เวลาตี้เฮาตุ๊กข์ หวังเปิ้งปิงอาศัยนั้น หายาก ศรัทธาญาติโยม นะ บางคนเวลาตี้เฮามีความสุขเนี่ย โอ้ย อันนี้ก็เปื้อน รุ่นนั้นรุ่นนี้ นะ แต่เวลาตี้เฮาปะกับความตุ๊กข์ยากลำบากในชีวิตนี่ ผ่อหาใผก็ตึงบ่หัน ละทิ้งเฮาไปหมด แต่ในชีวิตของเฮาเนี่ย มันจะมีเปื้อนตี้บ่ละทิ้งเฮาอย่างเนี้ย มันจะมีอยู่ ซึ่งถ้าใผมี เปิ้นบอกว่าเฮาโชคดีที่สุดแล้ว แล้วก็พยายามฮักษาเปื้อนคนนี้ไว้หื้อดี เพราะนั่นคือเปื้อนแท้ นั่นคือมิตรแท้ นั่นคือกัลยาณมิตร ตี้เฮาจะต้องฮักษาเขาไว้หื้อดี เพราะอันนี้คือแขนเบื้องซ้ายของเฮา ตี้มันจะจ้วยค้ำยัน จ้วยประคับประคองบ่หื้อเฮาตกล่มตกจ๋ม นะ ญาติโยม อันนี้หมายถึงทิศเบื้องซ้าย ซึ่งระหว่างเฮากับมิตรก็จะต้องมีหน้าที่ต่อกั๋น ตอบแทนกั๋นไปอย่างนี้นะ ญาติโยมทุกท่าน อันนี้คือทิศตี้สี่ ทิศเบื้องซ้าย มาเถิงทิศตี้ห้า ทิศตี้ห้านี่คือทิศเบื้องต่ำ ศรัทธาญาติโยม ทิศเบื้องต่ำนี่ เป๋นทิศตี้เฮานั้นจะต้องเอื้ออาทร เป๋นทิศตี้เฮานั้นจะต้องแบ่งปั๋นน้ำใจ๋ หื้อแก่ทิศเบื้องต่ำนี้ ทิศเบื้องต่ำหมายถึงใผ ศรัทธาญาติโยม ทิศเบื้องต่ำนั้นเปิ้นหมายถึงผู้ใต้บังคับบัญชา ใผตี้เป๋นหัวหน้า มีลูกน้องนะ ผู้ใต้บังคับบัญชา หัวหน้านั้นจะต้องแบ่งปั๋นน้ำจิตน้ำใจ๋หื้อแก่ลูกน้องของตั๋วเก่า นะ บ่ใจ้ว่า โอ้ เป๋นหัวหน้าแล้ว ตึงบ่สนใจ๋ นะ ลูกน้องป้องป๋าย นะ เอาแต่ได้เฮาคนเดียว ลูกน้องป้องป๋ายจะเป๋นจาใด บ่สนใจ๋ อย่างเนี้ยบ่ถูกต้อง นะ ต๋ามหลักทิศหก ทิศเบื้องต่ำนั้นหมายถึงผู้ใต้บังคับบัญชา คนรับใจ๊ ลูกจ้างของเฮา นะ เฮาจะต้องผ่อกอยดูแล เฮาจะต้องแบ่งปั๋น เฮาจะต้องเอื้อเฟื้อต่อทิศเบื้องต่ำ ทิศเบื้องต่ำนั้น ถ้าเปรียบไปแล้วก็เหมือนกับแผ่นดิน เหมือนกับดินเนี่ย ญาติโยมเนาะ มันรองรับเฮาเอาไว้ นะ ถ้าบ่มีปื๊นดิน เฮาเตียวบ่ได้นะ ญาติโยมเนาะ นะ ถ้าบ่มีปื๊นดินก็บ่มีตี้เฮาจะเตียว บ่มีตี้เฮาจะเหยียบยืนได้ ฉะนั้นเนี่ย เฮาจะเจริญ นะ คนตี้เป๋นหัวหน้าเนี่ย จะเจริญหรือบ่เจริญนี่นะ ญาติโยม อยู่ตี้ลูกน้องนะ อยู่ตี้ลูกน้อง ถ้าลูกน้องป้องป๋ายของเฮาเก่งแล้ว โอ้ มันส่งหื้อหัวหน้านี่เจริญ นะ บางคนบ่นึกอย่างนั้นนะ ญาติโยม งานอะหยังไปดีกู้อย่างนี่ โอ้ กึ๊ดว่าเฮานี่เก่ง แต่ลืมว่าถ้าบ่มีลูกน้องกอยทำงานหื้อกับเฮา ความสำเร็จนั้นบ่เกิด นะ เพราะลูกน้องป้องป๋ายเปรียบเหมือนกับแผ่นดิน ฉะนั้นเนี่ย คนตี้เป๋นหัวหน้าหัวต๋าเปิ้นเนี่ยจะต้องแบ่งปั๋นน้ำจิตน้ำใจ๋ นึกเถิงลูกน้องป้องป๋าย ได้หยังมาแบ่งปั๋นหื้อเขา นะ แบ่งปั๋นน้ำจิตน้ำใจ๋หื้อเขา บ่ใจ้ว่า โอ้ เปิ้นผิดอะหยังน้อยก็เป๋นอันเดือดอันดุเปิ้นไปหื้อหมดกู้สิ่งกู้อย่าง หัวหน้าต้องฮู้จักตี้จะปกป้องลูกน้อง เพราะเขาทำงานหื้อเฮา นะ ถ้ามันผิดพลาดหยังขึ้นมา หัวหน้าต้องรับผิดชอบ นะ บ่ใจ้ปัดความผิดไปหื้อลูกน้องหื้อหมด อย่างเนี้ยใจ๊บ่ได้ นะ ต่อไปลูกน้องเฮาจะ ใผจะกล้ามาจ้วยเฮา ญาติโยมเนาะ โอ้ บ่เอาแล้ว นะ เถิงเวลาผิดมาเฮาคนเดียว เปิ้นบ่จ้วยหยังเฮาสักอย่างเนี่ย ญาติโยม อันเนี้ย หัวหน้าจะเจริญหรือบ่เจริญนี่ อยู่ตี้ลูกน้อง ถ้าลูกน้องเก่งแล้วนะ ญาติโยมเนาะ ใผมีลูกน้องเก่งๆ เนี่ย โอ้ ฮักษาเขาไว้หื้อดีนะ เยียะก๋านเก่ง มีความถนัดด้านนั้นด้านนี้ ฮักษาไว้หื้อดี แล้วก็ฮักษาน้ำใจ๋เขาไว้ เพราะหมู่เนี้ยจะจ้วยดันเฮาหื้อสูงขึ้นเรื่อยๆ นะ ทำหื้อเหมือนกับเฮาเตียวไปบนปื๊นดินตี้มันราบเรียบอะ บ่ค่อยมีอุปสรรคปัญหา เพราะว่าเฮามีลูกน้องป้องป๋ายตี้ดีนะ ฉะนั้นทิศเบื้องต่ำเปิ้นจึงหมายถึงนะ ผู้ใต้บังคับบัญชา คนรับใจ๊ ลูกจ้าง อะหยังของเฮาเนี่ยนะ คนตี้เป๋นหัวหน้าหัวต๋า เป๋นนายจ้าง จะไปมองข้าม เพราะเนี่ยคือส่วนสำคัญสำหรับก๋านงานอะหยังของเฮาทุกอย่างเลยทีเดียวนะ ฉะนั้นอันนี้คือสิ่งสำคัญตี้เฮาจะต้องคอยประคับประคอง คอยดูไว้นะ ญาติโยม อันนี้องค์สมเด็จพระสัมมาสัมพุทธเจ้าจัดไว้อย่างเนี้ย ญาติโยมเนาะ นะ ในทิศทั้งหลายนะ ครั้งแหมนึ่งทิศเนาะ ศรัทธาญาติโยม ต๋อนนี้ได้เวลาเปิดสายหน้าไมค์แล้วเน่อ ญาติโยมตี้ฮับฟังตางสถานีวิทยุวัดฝายหิน คลื่น 104.50 เมกะเฮิรตซ์ ตี้ฮับฟังอยู่ในค่ำคืนนี้เนาะ จะโทรศัพท์เข้ามาก็จะได้เน่อ ตี้เบอร์โทรศัพท์ 0898523498 0898523498 เน่อ ญาติโยมตี้ฮับฟังอยู่ตางสถานีวิทยุวัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ คลื่น 104.50 เมกะเฮิรตซ์นะ ตี้ฮับฟังอยู่ในช่วงเวลานี้ โทรศัพท์เข้ามาได้เน่อ เปิดสายหน้าไมค์เรียบร้อย เอาละ ศรัทธาญาติโยม เสียงสายแรกในยามดึกของวันนี้ เจริญพร ไหว้สาเจ้า สาธุ เสียงสายแรกในยามดึกของวันนี้ เจริญพร สาธุ อย่างอี้คบบ่ได้เนาะ อย่างอี้คบบ่ได้เนาะ มันก็ถึงว่านะ มันเป๋นกู้เวรกู้กรรมกั๋น ว่านะ มันเป๋นกู้เวรกู้กรรมกั๋น แล้วว่า โอ้ย ยังไปโดนรถยนต์นี่นะ นอนโรงพยาบาล โอ้ เตียงข้างๆ แล้วเปิ้นมีคนมาเต็มห้องเอา โอ้ ผ่อเหลียวผ่อจั๊กจั๊ก บ่มีใผสักคน ตี้ฮู้หาตี้อู้ตวยหายเจ็บเลยหาหมด เป๋นสัจธรรมของโลก ใช่ ใช่ ก็เป๋นสัจธรรมของชีวิตแล้วเนาะ ใช่ละ นั่นเนาะ ถ้าสมมุติว่าเฮาโดนกดดันจากตี้ทำงานนี่ เฮาจะเมื่อใดจะหลุดออกไปในเรื่องอะ โดนกดดันตี้ทำงาน เจ้า คือว่าพอทำงานจ้าเนี่ย เปิ้นกดดันนะ บางเตื้อเฮาก็เครียดเนี่ย อ๋อ เตื้อเฮาก็แบบลนน่ะเหรอ ก็ต้องใจ๊กำว่าบ่เป๋นหยังเอกอะ บ่เป๋นหยัง บ่เป๋นหยังนะ ไม่เป็นไร พอทนได้ ค่อยปรับปรุงกั๋นไปเนาะ แล้วเราก็เลยบอกว่า โอ้ เซ็งแล้วโยมก็เลยบอก โอ้ เหนื่อยแล้วเหนื่อยเนาะ เจ้า โอเคนะเจ้า ก็นั่งฟังพระกับแม่นะคะ ก็ตี้นี่ก่อนนะเจ้า สาธุเน่อ แม่มองค่ะเจ้า สาธุ สาธุ อนุโมทนา เอาละ เสียงสายแรกในยามดึกวันนี้ เสียงสายจากโยมตังแม่ริมเนาะ ตังแม่ริมก็ น่าจะก๋านทำงานปักผ้าไปตวย แต่ปักผ้ากับแม่ก็ฟังรายก๋านสถานีวิทยุไปตวยนะ ตังวัดฝายหินเนาะ ก็โทรศัพท์เข้ามาอู้จ๋าสนทนา เกี่ยวกับเรื่องของมิตรสหาย ก็อย่างว่านะ ส่วนใหญ่เฮาจะปะนะ เป๋นปาปมิตรนะ คือมิตรตี้เป๋นมิตรเทียม มิตรปอกลอกนะ มิตรหัวประจบ มิตรหวังจะได้นะ ญาติโยม อันนี้มันตึงนักนะ มิตรตี้จะเป๋นมิตรแต๊ๆ เนี่ยหายากนะ ในชีวิตของเฮา เอาละ เสียงสายตี้สองในยามดึกวันนี้ เจริญพร เจ้า FC มาแล้วเจ้า โอ้ FC มาแล้ว แม่ว่าแม่ฟัง ไปทำงานตี้ไหนก่อน แม่ทำงานบริษัทอะ คนเลียหน้ามันจังมีนะ ตัดหน้าเขานะ ใช่ ใช่ นะ แล้วถ้าหัวหน้านี่ต้องเอาใจ๋ลูกน้องพ่อง เฮาบ่มีลูกน้อง เฮาก็ทำคนเดียวบ่ได้นะเนาะ ใช่ ใช่ ก่อนแม่ทำเย็บผ้าบริษัทเนี่ย มันต้องมีคนตัดหน้า และกำตี้อู้บ่สุภาพนะ แม่เลี้ยงลูกมา แม่ตึงบ่หื้ออยู่กับป้ออุ๊ยแม่อุ๊ยตี้เปิ้นอู้บ่สุภาพนะ อาหารเปิ้น อาหารผู้ใหญ่ เปิ้นอย่าหื้อขอบคุณนะครับ แม่บอก อาหารใผอยู่หั้นหื้อสวัสดีนะครับ ลูกแม่จะเป๋นคนสุภาพ มันติดด่าเป๋นอี้เป๋นไอนะแม่ แม่ตึงบ่หื้อใก้เนาะ พอแล้วขนาดระดับอาจ๋ารย์อยู่ ม.3 นะ คิงเข้าใส่ ลูกแม่ว่าอาจ๋ารย์อย่างอู้บ่สุภาพแม่ คิงเข้าใส่น้องเขาอะ เออ มันก็มีอันนั้นเนาะ มันจะมีทุกตี้ ใช่ คนเฮามันมีสารพัดแล้วแต่ แล้วคนย่ำด่านะ มันจะตี้ด่าจริงๆ กับหัวหน้านี่นะ ใช่ละ ตี้เปิ้นสุภาพก็สุภาพ หัดเอาใจ๋ลูกน้องเหียพ่อง ทำคนเดียวเป๋นไปบ่ได้ ว่า ไหว้สานะเจ้า สาธุเจ้า สาธุโยมแม่ เจ้า เอาละ เสียงสายตี้สองในยามดึกวันนี้ เสียงสายจากโยมแม่ตังสันทรายหลวง FC แฟนพันธุ์แท้ แฟนคลับ ติดต๋ามรับฟังทุกวันจันทร์ โทรศัพท์เข้ามาอู้จ๋าสนทนากั๋นนะ ในยามดึกกั๋นจะอี้เนาะ ต้องขออนุโมทนาตวยนะ ท่านใดตี้รับฟังอยู่ จะโทรศัพท์เข้ามาก็เจิญได้เน่อ ยังมีเวลาเน่อ ญาติโยมตี้รับฟังตังสถานีวิทยุวัดฝายหินนะ ตำบลสุเทพ อำเภอเมืองเจียงใหม่ ขึ้น 104.50 เมกะเฮิรตซ์เนาะ ตี้รับฟังอยู่ โทรศัพท์เข้ามาได้เน่อ อู้จ๋าสนทนากั๋นในยามดึกๆ กั๋นจะอี้ สำหรับท่านตี้รับชมรับฟังตังก๋านถ่ายทอดสดอยู่ในช่วงเวลานี้ก็คอมเมนต์เข้ามา อู้จ๋าสนทนาทักทายกั๋นได้ แชร์ตอบกั๋นไปตวยเน่อ นะ ในยามดึกๆ อย่างอี้เนาะ ก็มาปะกั๋น 4 ทุ่มเถิง 5 ทุ่มเนาะ สำหรับรายการสารธรรมยามดึกนะ ทุกวันจันทร์ก็พบปะกั๋น ก็ยังค้างแถมนึ่งทิศเนาะ ศรัทธาญาติโยม ผ่านไปแล้วสำหรับทิศเบื้องหน้า ทิศเบื้องขวา ทิศเบื้องหลัง ทิศเบื้องซ้าย ทิศเบื้องต่ำนะ ทิศเบื้องหน้าหมายถึงบิดามารดา ผู้เป๋นบุพการี ทิศเบื้องขวาหมายถึงครูบาอาจ๋ารย์ ทิศเบื้องหลังหมายถึงบุตรภรรยาสามีนะ ทิศเบื้องซ้ายหมายถึงมิตรสหายนะ แล้วก็ทิศตี้ห้า ทิศเบื้องต่ำ หมายถึงผู้ใต้บังคับบัญชา คนรับใจ๊ ลูกจ้างนะ ตังหลายตังมวลเหล่านี้ ส่วนทิศสุดท้าย ทิศตี้หก นั้นก็คือทิศเบื้องบน ทิศเบื้องบนนั้นก็หมายถึงนะ สมณพราหมณ์นักบวชตังหลาย อันนี้คือทิศเบื้องบน ทิศเบื้องบนเป๋นสิ่งตี้เฮานั้นต้องปู๋จาหื้อความเคารพนะ ถ้าบ่อั้นเปิ้นก็บ่จัดไว้เป๋นทิศเบื้องบนนะ อยู่ตังบนหัวของเฮานะ คือสิ่งตี้เฮานั้นจะต้องหื้อความเคารพนะ ศรัทธาญาติโยม ก็อย่างตี้อู้ไปในต๋อนต้นของรายการนั่นแหละ ญาติโยมนะ ตี้เกี่ยวเนื่องกับฮาโลวีน ฮาโลวีนเนี่ย ญาติโยมนะ ก็มีเรื่องราว มีดราม่าเกิดขึ้นนะ จากฮาโลวีนนะ ก็คือนะ มีคนนะ เปิ้นฮ้องว่าหยัง ยูทูบเบอร์นะ ก็คือนักทำยูทูบเนี่ยละ ญาติโยมนะ ทำรายการยูทูบ ผ่านยูทูบเนี่ย ตี้มีจื้อเสียงเนาะ เปิ้นก็ชอบแต่งตั๋วนะ แต่งตั๋วเป๋นนั่นเป๋นนี่พ่อง ก็บ่ฮู้กึ๊ดจะใดละ ญาติโยมเนาะ นะ กึ๊ดได้จะใด ฮาโลวีนเปิ้นแต่งเป๋นผีกั๋น เปิ้นแต่งเป๋นผีกั๋น ปรากฏว่านางนี้ก็ไปแต่งเป๋นพระพุทธเจ้าแหละ ญาติโยม ซึ่งมันเป๋นอย่างตี้มันก็บ่เหมาะบ่ควรนะญาติโยมเนาะ ไปบ่ปอตั๋วเก่าเป๋นแม่ญิงตวยแหม นะ ไปแต่งเป๋นพระพุทธเจ้า นะ ก็เลยเป๋นเรื่องเป๋นราวกั๋น นะ แต่ก็เหรียญมันมีหลายด้าน อย่างตี้ว่าญาติโยมเนาะ บางคนก็ว่าดี นะ บางคนก็ว่าบ่ดี นะ แต่ถ้าเฮาว่าไปต๋ามเรื่องต๋ามราวตี้ได้กล่าวเถิงเรื่องทิศเบื้องบน นะ สิ่งตี้อยู่เหนือหัวเบื้องบนของเฮานั้น เฮาต้องเคารพ นะ ก๋านเคารพนั้นก็คือยกไว้เหนือหัวของเฮา บ่ใจ้เอามาเทียบกับเฮา นะ อันนี้เป๋นว่าไปแต่งตั๋วนั้นเทียบเหมือนกับตั๋วนั้นจะเป๋นพระพุทธเจ้าอย่างเนี้ย นะ ถามว่ามันเหมาะก่อ มันก็ตึงบ่เหมาะ ควรก่อ ก็ตึงบ่ควร แต่ก็ทำไปได้นะ ญาติโยม อันเนี้ยเปิ้นยังบอกว่า ทิศเบื้องบน นะ สมณพราหมณ์นักบวชทั้งหลาย คือสิ่งตี้เฮานั้นจะต้องหื้อความเคารพ นะ ญาติโยม ตึงมื้อตึงวัน บ่าเดี่ยวนี้ ยิ่งก๋าลเวลาผ่านไป โอ้ย ความเคารพต่อ นะ สมณพราหมณ์นักบวชทั้งหลายของคนเฮานั้น ก็ยิ่งลดน้อยไป ญาติโยมเนาะ เพราะ โอ้ย เวลามีข่าวมีคราวหยังขึ้นมา ญาติโยม แต๊บ่แต๊หมด ซ้ำเตื้อมันบ่ใจ้เป๋นเรื่องอะหยังนักหนาปาป้านนะ ญาติโยม เอาละ เสียงสายนี้เข้ามา เจริญพร ได้เลย ไปลบหลู่เปิ้นล้ำไปเนาะ ก็นั่นน่ะ บ่ฮู้จักตี้ต่ำตี้สูงอะ เจริญพร โอ้ย คนบ่าเดี่ยวหยังมาสอนลูกสอนเต้าก็ว่าใหญ่ก็ว่าหยังกะ แต๊เนี่ย แล้วตางเพฝนตกก่อน่ะ เออ ตกแม่ ตกใก้ยังเนี่ยฮะ ตกหนักเหมือนกั๋น เออ ตกอะ ฟ้าฮ้องอะ ต้านเปิดวิทยุตวยกา ใจ้ เพเต้มบ่มีฮ้องแล้วแม่ เออ ต้านเปิดวิทยุตวยกาตี้เทศน์เนี่ย เอา บ่ได้เปิดแม่ บ่ได้เปิด อ๋อ แม่ฟังมันตี้เลงไงพุ้นน่ะ ตะกี้น่ะ อ๋อ เออ แม่ก็ว่า เออ บ่ดีเน่อ อันนั้นน่ะ แล้วก็เจื้ออะหยัง โอ้ ฮาโลวีน ฮาโลเวินเนี่ยจ้ะ เหมือนคนตี้ว่าเฮียนสูงแต๊อะ เออ แต่บ่มีสตินะ แม่ว่านะ เออ นั่นแหละ เออ ไปลบหลู่เปิ้นล้ำไปอะ นะ สาธุนะเจ้า ลูกก่อนสองเตื้อนะเจ้า สาธุ บ่เป๋นหยังแม่ สาธุ อนุโมทนาเน่อ เจ้า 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 สาธุ บ่เป๋นหยังแม่ สาธุ เอาละ เสียงสายตี้สามเข้ามาแล้วเนาะ เสียงสายตี้สาม เอาละ เสียงสายตี้สาม เจริญพร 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 เจ้า ไหว้สาเจ้า แม่ฟังอยู่สันกลางสันกำแปง โอ้ โยมแม่ตางสันกลางสันกำแปงเนาะ เจ้า ชัดเจนดีแล้วเจ้า อ๋อ ฝนบ่ตกนะแม่เนาะ โอ้ โยมแม่ตางสันกลางสันกำแปง อ๋อ อนุโมทนาแม่เน่อ สาธุ เอาละ เสียงสายนี้จากโยมแม่ตางปู๊นเนาะ ตางสันกลางสันกำแปง นะ โทรศัพท์เข้ามา ต้องขออนุโมทนาตวย นะ โยมแม่ตางสันกลางสันกำแปงก็ฮับฟัง นะ ทุกวันจันทร์ นะ โทรศัพท์เข้ามาอู้จ๋าสนทนากั๋น นะ ก็เป๋นไปอย่างนี้เนาะ ญาติโยมเนาะ ก็โลกยิ่งมันเจริญไปมอกใดก็เถิงว่าเนาะ วัตถุนั้นมันเจริญแต๊ ญาติโยม ใจ๋คนมันต่ำลงไปตุ๊กเมื่อเจื้อวัน นะ หันข่าวหันคราว ศรัทธาญาติโยม ซ้ำเตื้อ มันเป๋นแค่หันฮูปขึ้นมาเนาะ หันฮูปตุ๊พระหยังขึ้นมา ยังบ่ฮู้ใต้ฮู้เหนือเตื้อ เอา ด่าเปิ้นวุ่นวะวุ่นวาย ศรัทธาญาติโยม โอ้ ด่าจ๋นบ่มีฮอยดีเลยนะญาติโยม ทั้งๆ ตี้ตั๋วเก่าก็ยังบ่ฮู้แต๊ บ่ฮู้ใต้ฮู้เหนือเตื้อ นะ คนเมื่อก่อนนี่ เก้าจะว่า สิบจะว่า นี่เปิ้น พิจารณาคบคิดดีๆ ก่อนเนาะ ฟังหูไว้หูหื้อก่อน เปิ้นถึงว่า อันนี้คนเฮาบ่าเดี่ยวนี้หันฮูปหันภาพหยังขึ้นมา นะ มันตึงบ่สนใจ๋แล้วว่าไป ญาติโยมเนาะ โอ้ ญาติโยม หม้อนรกนี่มันจะ โอ้ แออัดกั๋นมอกใดบ่ฮู้ มันจะแออัดกั๋นมอกใด มันอย่างเปิ้นว่าเนาะ อ้อ ไปนรกถ้าจะม่วน หรือไปสวรรค์ เพราะคนนัก สวรรค์นี่มันน้อย ไปบ่ใค่มีคนหลายว่านะ นะ เพราะว่าอย่างเงี้ย ญาติโยมเนาะ ผ่อ โอ้ย เป๋นดี หันอกหันใจ๋ยมบาลเต้นเด้อ นะ ยมบาลเตวทูตตังหลายนี่ จะอิดมอกใดหมดนะ หม้อนรกนี่เต็มไปด้วย นะ วิญญาณคนตังหลาย นะ ตี้จะเยียะเนาะ ญาติโยม มันบ่ฟังหูไว้หู บ่คบคิดพิจารณาหื้อก่อน นะ เปิ้น เมื่อก่อนเปิ้นว่าชั่วช่างชีดีช่างสงฆ์ นะ บ่นับถือ นะ พระตุ๊ พระเณรก็นับถือพระเหลืองนี่นะ เปิ้นว่าอั้นเนาะ เมื่อก่อนนี้ บ่าเดี่ยวนี้ โอ้ ตึงบ่สนใจ๋แล้ว ญาติโยม ด่ากั๋นวุ่นวะวุ่นวาย นะ ทั้งๆ ตี้ตั๋วก็บ่ใจ้ฮู้เรื่องฮู้ราวอย่างแต๊ อันเนี้ยศรัทธาญาติโยม เรื่องของทิศทั้งหกนี้ เป๋นเรื่องราวตี้องค์สมเด็จพระสัมมาสัมพุทธเจ้าพระองค์ทรงตรัสสอนแก่สิงคาลกมานพ ผู้ปฏิบัติต๋ามคำสอนคำสั่งของป้อก่อนต๋าย ว่าหื้อทำความเคารพทิศทั้งหกเน่อ นะ ซึ่งองค์สมเด็จพระสัมมาสัมพุทธเจ้าก็มาอธิบายหื้อละเอียด หื้อสิงคาลกมานพได้ทราบว่า แท้ที่จริงแล้วคือการทำหน้าที่ต่อกันของบุคคลที่อยู่บนสังคมโลกเดียวกัน ต่างจะต้องทำหน้าที่ต่อกัน เอื้อเฟื้อต่อกัน นะ ฮักกั๋นเหมือนปี้ ดีกั๋นเหมือนน้อง เหมือน นะ ผู้ที่เกิดร่วมท้องอุทรมารดาเดียวกัน อันเนี้ยศรัทธาญาติโยม ถ้าคนเฮา นะ มีทิศทั้งหก มีหลักธรรมทิศทั้งหก ฮู้เถิงความหมาย นะ ฮู้เถิงความเกี่ยวข้องกั๋นอย่างเนี้ย คนเฮาบนโลกใบนี้จะฮักกั๋น นะ จะบ่หันว่า โอ้ หมู่นี้เป๋นหมู่นั้น บ่ใจ้หมู่เฮา นะ ด่ากั๋นไปด่ากั๋นมา แบ่งข้าง แบ่งฝัก แบ่งฝ่าย เดือดร้อนวุ่นวะวุ่นวาย นะ แท้ที่จริงแล้วก็บ่ใจ้ใผ เฮาก็หมู่เดียวกั๋น มีหน้าที่ที่จะต้องทำต่อกั๋นอย่างนี้ นะ อยู่บนโลกนี้เอื้อเฟื้อเผื่อแผ่ต่อกั๋นและกั๋น นะ ฮักกั๋นเหมือนปี้ ดีกั๋นเหมือนน้องนี่แหละ ศรัทธาญาติโยมเนาะ นะ วันนี้ก็นำเอาเรื่องราวในพระสูตร สิงคาลกสูตร มานำเสนอกับทุกท่านได้รับฟังกั๋นในยามดึกวันนี้เนาะ ศรัทธาญาติโยม เดี๋ยวผ่อเวลา เวลาใก้จะหมดเวลาแล้วเนาะ ศรัทธาญาติโยมเนาะ จะใดก็ต้องขออนุโมทนากับทุกๆ ท่านกั๋นตวยตี้เข้ามาติดตามรับชมรับฟัง แล้วก็ช่วยกั๋นกดไลก์ กดแชร์ คอมเมนต์ ทักทาย อู้จ๋าสนทนากั๋น แล้วก็โทรศัพท์เข้ามาอู้จ๋าสนทนาเป๋นกู้เป๋นกิมกั๋นในยามดึกกั๋นจะอี้ตวย ต้องขออนุโมทนากับทุกท่าน ก็ตวยติดตามรับชมรับฟังกั๋นอย่างนี้ยามดึกเนาะ ทุกวันจันทร์ ส่วนภาคปกตินี่ก็ทุ่มเกิ่งเนาะ ญาติโยมเนาะ ทุ่มเกิ่ง นะ ทุ่มเกิ่งของทุกๆ วัน นะ ก็เสียงธรรมจากวัดสันทรายเนาะ ก็ตวยติดตามรับฟังกั๋น วันนี้ญาติโยมหมดเวลาแล้ว เวลาหมด หมดเวลาก็ได้เวลาที่จะนำรายการ นะ สารธรรมยามดึกจากลาท่านผู้ฟังกั๋นไป ด้วยโอกาสเวลาเพียงเท่านี้เนาะ ญาติโยมทุกท่าน นะ ก็ต้องขอขอบพระคุณพระเถระครูบาอาจารย์ พระเจ้าพระสงฆ์จุ๊ตนจุ๊องค์ตี้เข้ามาติดตามรับชมรับฟัง แล้วก็ขออนุโมทนากับศรัทธาญาติโยมทุกท่านตี้เข้ามาติดตามรับชมรับฟัง นะ กดไลก์ กดแชร์ คอมเมนต์ ทักทาย อู้จ๋าสนทนากั๋นเข้ามา แล้วก็ขออนุโมทนากับศรัทธาญาติโยมตี้ฮับฟังตางสถานีวิทยุวัดฝายหินตวยนะ ได้กดโทรศัพท์เข้ามาอู้จ๋าสนทนากั๋นนะ ขออำนาจคุณพระศรีรัตนตรัย แล้วก็สิ่งศักดิ์สิทธิ์ตังหลาย คุณบุญกุศลตี้ศรัทธาญาติโยมทุกท่านนะ ได้บำเพ็ญประกอบกระทำบำเพ็ญหื้อเป๋นไป จ๋นได้กลับกลายเป๋นพลวปัจจัย เป๋นอุปนิสัยหนุนส่งเถิงวิถีชีวิตของทุกท่านนั้นได้ประสบพบกับความสุขความเจริญ โชคดีมีชัย อยู่เย็นเป๋นสุข เหมือนกั๋นจุ๊ท่านจุ๊คน และขอทุกท่านจงเจริญในธรรมในองค์สมเด็จพระสัมมาสัมพุทธเจ้ายิ่งๆ ขึ้นไป ก็ขอเจริญพร ยิ่งๆ ขึ้นไป ก็ขอเจริญพร จากลวงตา เสริมชีวา